ও নু বড় মিয়া, আস্তা দুনিয়ায় তুকাইয়া মরি। কুত্তায় চলছে, পাই না তুকাই। আস্তা দুনিয়ায় তুকাইতে তুকাইতে পাই না, কুত্তায় চলছে। তুমি নু কান্দায় কেনে বড় মিয়া? ওর যা অন্দাকি, ওর অন্দাকি, তুই আমার লগে মাতিস না। তুই কিতা করছস আমার লগে? এই কিতা কও বা? দুয়াই আল্লাহর করি, আমি তুমারে কিতা করতাম? আগে দেখলাম ঐশ্বরিয়া বিয়ার আগে, অখন কু বাসর রাইত গিয়া দেখি ইজরা এগু। ইতা কিতা করলে তুই? বুরু মিয়ার বাসর নে আমায় বুয়া, ইতা আমি জানি নি। অখন যা অওয়ার অই গেছে গিয়া, অখন আর কিতা করবায়? অখন আমি সংসার করতাম না, তুই করতে। তে অখন আমি বিয়া করছি নি, আমি কিও করতাম? তুই নিয়া গছ ঘুরে। তুমি বিয়া করছো, অখন টানা উঠতো লাগবো, যা অওয়ার অই গেছে, আইও অখন বাড়ি। ওই। আইও। আইও। আমার কষ্ট তুই বুঝবে কিতা? আইও। কিতা করবে? শাওলি ভাই, তুমার বুলে ইজরার লগে বিয়া অইছে। দূর, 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 তোরে কে কইছে? ইতা কই সারা গাঁওর মানষে কইরা। ও সারা গাঁও এক কথা অই গেলে কই অই যাইবো না কিতা? আমি করতাম সংসার। তুমার দেখলে আমার হাসি উঠি দেওয়া। হাসি উঠতো কেনে? কে কইছে তোরে এ কথা, আমার ইজরার লগে বিয়া অইছে? ইজরার লগে বিয়া অইছে না নি, বাদে যেন তুমি গেলায় ইয়ো, বিচারো বাদে যেন ইয়ো, উকিলে যেন তুমারে ইতা মিছা কথা বে, গিয়া দেখিচ্ছে ইজরা নি না কিতা করতে পারলাম। আমি সংসার করতাম, আমি জানি। চাইস গিয়া দেখিস তুই। ইজরার লগে বিয়া অই গেছে, খালি ইজরার লগে বিয়া অই গেছে। তোর আস্তা গাঁও লইয়া কিতা ফাটাইছে তোরা, আমার লগে ইজরার বিয়া অই গেছে, ইজরার বিয়া অই গেছে। আস্তা গাঁও লইয়া আমার লগে ইজরার বিয়া অই গেছে। অইছে, আর কান্দিও দিও না, বুঝছো নি? আমরা ঢং করছি বা তুমার লগে, তুমার লগে ঢং করতাম পারি না নি। আর ইজরা বিয়া করতে ইতা সমস্যা নাই, ইতা মানষে এখান কইবো। কিন্তু ইতা, ও আরে, ওরে, অনকা হুনো, ইজরারে বিয়া করছো না নি, অখন খালি আমি কই না, সারা গাঁওয়ে কর। জানি, আমি চাও খাইতাম না। খাইয়া যাও, চা খাইয়া যাও। চা খাইতাম না, এলাকার কুনুগু বালা না, একটা চা বালা না। আর কিচ্ছু খাইতাম না। তারা কিছু, তোমরা খাও, তোমরা খাও। চা খাইও। আমার ইজরা গুলো এটা। তো জানে, এক কথা মাতার আগে বেটা ফাল দে, আর বালা কথা কইলাম। অখন তো আমার মুখ বালা আটকাইলো, অখন তে মানষর মুখ কিলান আটকাইলো। আর আলা আলা ইয়ো, বাসর রাইতে বিয়া করে, ইয়ো করিয়া, ইজরার লগে কিতা করছে, আল্লায় জানে। যাইতাম অইবো, গিয়া দেখতাম অইবো। আগে, বিয়ার আগর দিন যুদি অনকা যাইতাম, ইতা তো বাক্কা দেখা গেল। ও, তুমার লগে মিলছি বালা অইছে। গত পরশু দিন। সরি, গত পরশু দিন কিতা অয়? আগামী পরশু দিন। আগামী পরশু দিন আমরার অনো আমার চাচাগর ভাই একটা বিয়া, ইমার্জেন্সি বিয়া ডেট অই গেছে। এখন তুমি বিয়াত আটকাইবা যে করে হোক। যে করে হোক বন্ধু, আচ্ছা, ঠিক আছে। না, তাহলে কিন্তু রাগ করবো বন্ধু। আচ্ছা, ঠিক আছে, ঠিক আছে। তো আমি তো বলো, যাওয়ার চেষ্টা করবো। এখন কই যাইতা? এখন তো বাড়িত যাইমু। ট্রেনে না আনিয়া? না, ট্রেন এখন না, যাইমু এখন। আচ্ছা, বন্ধু। ওকে বন্ধু, বহুত দিন পরে দেখা যায় কি, ওকে। আচ্ছা, আর বাড়িত আইও, আর সন্ধ্যা করে বাড়িত আইও। সমস্যা নাই। হ্যাঁ? তুই না কিতা রে? তোর তো বেটা বহুত ভাত খাইছো। তুই না কিতা খান ভাত? ও কিওর দাওয়াত দিল? আজকে তো তুই করিস না ভাই। হুনলাম আর কি, কই কিও দাওয়াত দিল, দেখি দিন মিয়া। তোরে কওয়া অইছে না। তোর বেটা বহুত বড় বাপ খাইছে। তুই যেন রাস হলো, আরি মাতি তোমার আনো মাথা। খাইছে, খাইয়া লগে রাখছে। খাইলাম না, কস মানে কিও দাওয়াত দিছে না, তোরে? না, না, কোনো দাওয়াত নাই রে বাবা। কোনো দাওয়াত নাই, যা, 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 যা। দেখলে নি, কইল না কিচ্ছু। আর না কইয়া কইয়া কইও দিল যে বিয়া চাও। যাইমু কিনা আমি? তারে তো চিনি, ভালা রকম চিনি, তার লগে লগে যাইমু কি করে। একটা খাইয়া আইমু, পেট চলবো। এদিকে কিতা বলা, হাত দিলে নি। টিন উপরে লাগাই দিও, আর আস্তর করিয়া অনো শাটার দোকান লাগাই দিও। না, না, টিন দিয়া ইটা ইয়ে হইতো না, ভবিষ্যতে হয় না, না, আগামীতে রাস্তাঘাট আছে, কিন্তু আগামীতে ইটা ইয়ে হইব, বড় হইব। ওখান থেকে যদি আপনি নিচ করিলেন, দুই তলা ফাউন্ডেশন দিয়া তুললেন, তে আপনার লাগি ভালো হইব, বুঝছেন? তাহলে বাদে টিন লাগাইবা, আবার খুয়াইবা, ইটা খরচ নাই দুয়ারা। ভালা তো অইবো বুঝরাম, কিন্তু সবে তো জানো, আমি আইছি খালি আনরেডি অবস্থায় আইছি। ওই সমস্যা নাই, আমরা হকলে মিলিয়া বুড়বুড়িয়া করিয়া লেম দুই তলা। সবে মিলিয়া, যেহেতু তোমরা আমার এলাকার ভাইয়াই না, তোমার যেহেতু সব কামও চিনো তোমরা, তে তোমরা ইয়ে করি দিলেই পায় না। তে তো আমি ইমার্জেন্সি আইছি বুঝরায় তো, ইনো বিয়া একটা লাগি আইছি। কিতা ও ভাই? হকলরে দাওয়াত দিরায়, আমারে দেখি দাওয়াত দিলায় না ভাই। না বা, ওকে। ভাই, আমারে দেখি দাওয়াত দিলা না, কিওর দাওয়াত দিরা? আচ্ছা, আপনারে কইমু নে। ইস রে বা। আপনি কে? চিনবা না ভাই, আমারে দেখি দাওয়াত দিলা না, ও অন্য কারে দাওয়াত দিলে, সবরে দাওয়াত দিরা, আমারে দেখি দিলা না। এ শিন্নির পাগল, জিনো শিন্নি হয় অনো যায়। আর বাদে ইয়ো, বেটিগু বিয়া করছে, ইয়ো, হিজড়া। ইটা কিতা কও তুমি? কিচ্ছু না বা, আমি কইছি কি, মানে, হিজড়া তো কত ভালা একটা ইয়ো কাম লাগে। হিজড়া এগু কিতা মানুষ নায় নি বা? তুমি কও চাই বাবা, হিজড়া এগু মানুষ নায় নি বা ভাই? What do you mean? ভাই, ইটা কিতা কও? না, কইছো তুমি খুব ভালা, তুমি খুব ভালা। What do you mean? How are you? ভাই, কিতা করো? আমি তো খুব ভালা কইরা ভাই, এরা ভালা ভাই। ভাই, ভালা কইরা। ভাই, আমারে দাওয়াত দিলা না দেখি। কিওর দাওয়াত ভাই? Where the place, man? কইরা বাদে তোমার লগে সাক্ষাৎ করমু, আমরা একটু দরকারি মাতো আছি রে। আমার ইয়ত ফিরকা তুলিও না। Hey, ইমন, আমি তো আমার ফ্রেন্ডরে দাওয়াত দিছি, আর এলাকার কেউরে দাওয়াত দিছি না। What? মানে, তোমারে কইরা বাদে অন্য সময় তার লগে মিলিও, বুঝছো নি? ভাই রে বা, দাওয়াত খান দিলাইন রে বা ভাই, আমি দাওয়াত পাইছি না রে বা ভাই, দিলাইন না, অকলটাও তো দেরা কম বেশ রে বা ভাই। Okay, okay, man. Next tomorrow, my cousin brother wedding day. দাওয়াত দিছেন নি বা? You come. কোন দিন, কোন দিন বা? ভাই, কোন দিন আইতাম ভাই? মঙ্গলবারে আইও। Next tomorrow, next tomorrow. ও, মঙ্গলবারে দাও। মঙ্গলবারে নি? মঙ্গলবারে। তো ভাই, ভালা থাকইন। আসসালামু আলাইকুম ভাই। ওকে ভাই, ওকে ভাই, ম্যান। ভাই, দাওয়াত দিছেন নি ভাই? ও, দাওয়াত, দাওয়াত। আইমু ভাই, আইমু আমরা। ওকে, ওকে ভাই। কোথায় যেন পাগল ছাগল আয়। এটা কে? ও, আমরা ওদের বাড়ি খুব পাগল হয়ে গেছে। হিজড়া বিয়া করিয়া পাগল হয়ে গেছে। শুনছিলাম মনে হয়। ওর আপনার ওখানে মাতো আছিলাম যে, ইখান এই দুই তলা করিয়া লই আপনি কতদিন আছেন? আমি তো এক সপ্তাহ ছুটিত আইছি, খালি ভাইটার বিয়া বাড়ি। সমস্যা নাই, আমরা কাইল তো লাগি যাই কামো। লাগতা নি? আমি কিন্তু লন্ডন গিয়া টেকা দিতাম অইব। তোমরা রইব নি দেখো। একটু রেট বেশি অইব, বুঝছেন? সে বেশি আমরা তো দিতা না নি আপনি। ওকে, ওকে ম্যান, ওকে। ওকে। পাইছি রে, আমি বিয়ার দাওয়াত পাইছি রে, বিয়ার দাওয়াত। তবে পাই না বিয়ার দাওয়াত, আমি পাইছি। ও, আমার বউ রে, বিয়ার দাওয়াত, আমি বিয়ার দাওয়াত। শালি ভাইয়ে বিয়া করছে, তার বউগুতা দেখি আই। আমি বুঝাইতাম না কোনো কিছু। তাইন আমারে থইয়া বায় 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 বায়। এখন তুমি ছাড়া আমার কেটা আছে? আমার ভালা লাগে তোমার লগে বেশি না। তুমি তোমার বাড়িতে কিছু আছে? তোমার ভাই আইবা কোনটা? তাইন ও মাত্র গেছইন, অখন তো আইতে আইতে লেট অইব। কিতা যে এত কাম করো দুইও ভাই, আমি বুঝতাম না। ভাই, কিতা অইছে? না, ও মশায় ধরছে। মালাই তো আরো কয়েকটা মানুষ পাগল না নি। তার লাগি মনে হয় আলগাতেই থাকা। কে আইনো? দেখি চাই। তুমি কে? কিতা বে, মুরগির লাখান কই থাকি দৌড়িয়া আইলি? উঠ! দেখি দেন, উঠ। মুরগির লাখান কই থাকি আইছস দৌড়িয়া? কিতা এগু বিয়া করছো রে বাবাই? ইগু ইজরা। ও মাই গো। কিতা কস তুই? তা কিতা কইলি তুই? ও সোনার মাই। কিতা কইলি? আচ্ছা, আচ্ছা। আর আইস, আইস রে তুই। তোর ওটা কিবা আর দিন আয়, পাইলে তোর মাথাত বান। উঠে লগই। এই, তোমার দুনিয়ার ফুয়াইন আমার উঠানো। আমার উঠান ছাড়ইন না। কিতার লাগি? আজকে তোর ফিরসাল আমি কিতা করমু যে? ভাবির কুনু দোষ নাই, গাঁওর ফুয়াইন্তে ভাবিরে ডিস্টার্ব দেইন। তখন কেউ যদি আইও না দেখাইতে কিতা আইবানি ফুয়াইন আমার ঘরো? উঠানো আইবানি? ফুয়াইন ডেইলি এগু দেখা যায় রাস্তাঘাটে। তুমি ওলান করো, আমি আর ইতা করতাম না। আমি তোমার কথা মতো চলি। যা, আজকু মাফ করি দিলাম। যে দাওয়াত খানি দিতাম, রেডি হ। আচ্ছা। ওই, দাওয়াত খানি দিতাম। ওই। এই, এই, উবা, আমি এরম 2 মিনিট। শেষ হয়ে গেছে, শেষ হয়ে গেছে, কিতা খাইতাম? এ, শেফালি! শেফালি! এ, বারো স্থান আনিতে। এ, মুরগির মুরগি, বারো এসে খানি শেষ হয়ে গেলে গিয়া কিতা খাইতাম? আচ্ছা, এই তো। আইও। আইও, আও। এ, মুরগির মুরগি, মনে হয় মারতে যাইতাম পারবো না, খানি শেষ হয়ে গেলে এসে গিয়া কিতা খাইতাম? আমারও না, সিটে বস। আইও, আইও, তুমি আইও, তারা হোক তো, আইও, আইও। রাস্তা তো ভালো লাগে। ইয়ো করছো তো, অনুষ্ঠানো আইছো, খুশি হইছি। জি। এখন ইয়ো, অনুষ্ঠান সুন্দর হইছে। তো ভালা লাগে, সবরে খেয়ালও করতাম। জি, সুন্দর হইছে। আমিও খুব ভালা লাগছে, খাইছি, লেখা হইছে। বালা, খুশি অইলাম রে বা। তুমরা যদি খুশি থাকো, অনুষ্ঠান যদি সুন্দর অয়, তে আমিও না, আমরা খুশি। আচ্ছা বন্ধু, তে চলো, আমিও তো আইজকু তুমার লগে যাইতাম, চিন্তা করতাম, বাড়িত কিতা ঝামেলা রাখিয়া গেছি, এর বাদে কামও লাগাইছি দোকান ঘরো। দেখি, চলো, কিতা করমু আর। কোন ভাই সাহেব আছইন? আয়, জলদি করি আয়, জলদি আয়, জলদি আয়। আসসালামু আলাইকুম ভাই। ওয়ালাইকুম আসসালাম। ভাই, দাওয়াত দিছলা, আইছি খানির লাগি। তুমি তো এদিনকু জোর করি দাওয়াত নিলায়, নাইলে আমার এস্টিমেট তো এর থাকি কম আছিল। তুমি একজন করি, আর এখন কুন টাইমে আইছো খানিত? ভাই, ও দাওয়াত দিলা, কুন টাইমে খাওয়াইছো? না তো আইলাম না নি। বউ লই আইছি ভাই, লগে করি। বউ লই আইছি ভাই লগে করি। আপনে এখন কিতা কইন ইতা? এখন ঢাকাত যাইরাম, you know, এখন আর বাড়ি যাও কি, বাড়ি যাও। আর এখন কুন টাইমে আইছো? আমিও ঢাকাত যাইরাম। ভাই, ইতা কিতা কইন, দাওয়াত দিছইন গতিকে তো আইছি, আর নায় তো আইলাম না নে। আর বউরে লগে করি লইয়া আইছি, খাইতো করি চাইরটা খাইয়া গেলাম। ও না কিতা তুমার হিজড়া বউ? তুরা খাই মনে। তুমার বউ ইতা করে। আরে বা, বউ গুতা লইয়া আইছি খাইতো করি রে বা, ইতা কিতা কইন আপনে? কুন বেলা খানিত আইছো এখন? আর এখন বাড়িত আর কেউ নাই, আমিও যাইরাম গি ঢাকাত। যাও গি যাও, যাও। কিতা করতাম ভাই? কিতা করতাম? বাড়ি যাইতায়। যাইতাম নি ভাই? বাড়ি যাইতায় না নি? ভাই, একটা ব্যবস্থা করিয়া দেইন না নে ভাই। দূর বেটা, ব্যবস্থা, ব্যবস্থা আর বুঝছি কি? কিতা কও, কিতা কও, যা, যা, থাম। আইও, আইও। চাল দে। যখন এক তো আইছইন, জোর করি দাওয়াত পাইয়া আর আবার ইয়ে করতাম। দেখো, চলো বন্ধু, আমরা যাই গি। আর ই জীবনটা রাখতাম না, জীবন রাখিয়া কুনু ইয়ে নাই। কিতার লাগি হিজড়া অগুরে বিয়া করতাম, মরি গেলে সবতাউ শেষ অই যাইবো। হিজড়া অগুরে বিয়া করা, মানষর চলানি আর হিজড়ারে বিয়া করা, হিজড়ার সাতানি আর মানষে যে চলানি চলাইরা, জীবন আর রাখতাম না, অন থাকি ঘুরি যাইতাম। হিজড়া অগুরে বিয়া করিয়াও পড়ছি সমস্যায়, আর মানষেও খুব চলানি চলার। হিজড়া অগু কিতা মানুষ নায় নি? মানুষ, আল্লায় যে কিতার লাগি এ মানুষ কুনটারে দুনিয়াত দিছইন, আল্লায় জানে। আল্লায় এই হিজড়ারে হেদায়ত করুক। আর আমি মরি যাই, পড়ি যাইতাম না কিতা। যদি বহুত নিচে দেখা যার জাগা। এই পড়লে তো মরি যাইমু। আর মানষে লাশ পাইলাইবো কিতা ইয়া। তে গাড়ির তলে যদি কাটা পড়ি যায়, তে পাইতো না লাশ। গাড়ির তলে পড়ি যাইমু, আল্লাহ, এটা কি কলিমা? আর এই দুনিয়াত বাঁচতাম জানে কোন না। দুনিয়ার উপরে ঠিক আইছে। আল্লাহ, আমারে তাড়াতাড়ি নেও। আমি আর বাঁচতাম চাইরাম না, আল্লাহ। তুমি আমারে নেও তাড়াতাড়ি। ইয়া আল্লাহ। ইয়া আল্লাহ, ভাই, এদিন দেখি তুমি একলা বইয়া কান্দায়, আইজ দেখি মরি যাও ইনো। ইনো কিতা তুমি? তুমি কিতা আজরাইল নি? না বা। তুমি কিতা বেহেস্ত নি? না, না, তুমি ইনো ইয়ে করলায় কেনে? কিতা অইছে তুমার? ওর আমি মরাত আইছি বে। এ কিতা কও? কিতা অইছে? না, আমি আর বাঁচতাম না, ইনো থাকতাম চাই না আমি, দুনিয়াত থাকতাম চাই না, আমি মরি যাইমু, তুই ছাড়ি দে আমারে। যা, অইছে, বাড়ি যা, যা। আল্লায় যেতার লাগি করইন, বালার লাগি করইন। বাড়ি যা। উঠো। তুই বাড়ি যা। উঠো। না, না, তুই বাড়ি যা। আমি মরাত আইছি। যা, তুই বাড়ি যা। মরা কিতা সব সমস্যার সমাধান নি? সমাধান অই যাইবো, সমাধান অই যাইবো। আমি তো আস্তা গাউয়ে কইন আমার বউ হিজড়া, আমার বাড়িত কয় আমার বউ হিজড়া। হিজড়া অগুন কিতা মানুষ নায় নি? হিজড়ার কিতা কুনু বাঁচার কুনু অধিকার নাই নি? হিজড়ার কিতা কুনু দাম নাই নি? হিজড়া বিয়া করিলাইছি তে কিতা করছি আমি? কিতা এমন অপরাধ করছি? আর বাঁচতাম না, আমি চাই না এ দুনিয়ায়। এই নিষ্ঠুর দুনিয়ায় আমি চাই না, আমি মরি যাইমু আইজকু। আর থাকতাম না এ দুনিয়ায়। যা, তুই বাড়ি যা গি। আর কই দিস আমি মরি গেছি, যা। থাকো তুমার পাগলামি লইয়া, আমি তুমার বাড়িত গিয়া তুমার বউরে কইমু, তুমার বউয়ে আইয়া বাঁচাইবো নে। থাকো তুমার পাগলামি লইয়া। যা রে কিনে তুই যা গি, গিয়া আমার বউ গুতারে খেয়াল করিস। আর আমার তোর ঘরে তো আর কুনুগু নাই। আমি কইমু গিয়া। যা। সবও যাও, আমিও মরি। দুনিয়াত আর থাকতাম না। মানুষ বাঁচার লাগি ইয়ে করে। ক্লিক করে রাখুন সবার আগে ভিডিওগুলো পেতে এবং লাইক কমেন্ট করে আমাদের জানান, তাতেই আমরা খুশি হব। ধন্যবাদ। আচ্ছা, আছইন নি? বাচ্চা আছইন নি? বয়ান তাড়াতাড়ি। ইয়াল্লা, কিতা অইছে? এ, তান কিতা অইছে? ইয়াল্লা, তান কিতা অইছে? কি? না, তানরে মারিয়া বাঁচাইয়া লই আইছি। ট্রেনর তলে পড়ি মরি গেছে। ইয়াল্লা, তুমি ইতা করো কেন লাগি? তুমার লাগি আমার চিন্তায় বন্ধ, কিন্তু তুমি ইতা করো কেন লাগি মানে? তুমি যাও কেন লাগি? আপনে কে ভাই? আপনে কে? আমি অনো দারাম ডাকাত। আচ্ছা, যাও, যাও, ভাই, যাও, যাও। ও ইয়া আল্লাহ, তুমার কিতা অইছে? তুমি মরি যাইতা কেনে আমারে থইয়া? তুমি ইতা কইরো না, আমারে থইয়া যাইও না তুমি। না, আর যাইতাম না, তোরে থইয়া কোনোদিনও যাইতাম না।